기관지 확장증. 동양 한의원은 기관지 확장증을 도와드릴 수 있지만 기관지 확장증에 대해 잘 아실 때 도움을 청하십시오. 기관지 확장증에 대해 잘 모르실 때는 도움을 청하지 마십시오. 수많은 난치성, 불치성 질환이 있습니다. 난치성 질환, 불치성 질환이 각 발생했을 경우에는 난치성, 불치성 질환을 겪으시는 환자분들과 가족분들께서는 그 질환에 대해서 잘 모르실 수도 있습니다. 따라서 기관지 확장증이 각 발생했을 때는 우선 1차 의료기관의 따뜻한 검사와 처치에 도움을 청하십시오. 그리고 2차 의료기관의 객관적 검사와 처치에 도움을 청하십시오. 그리고 3차 의료기관의 뛰어난 검사와 처치에 도움을 청하십시오. 그리고 5대 메이저 대학병원의 탁월한 검사와 처치에 도움을 청하십시오. 그래도 기관지 확장증으로 괴롭고 힘들고 두려움에 고통스러우시다면 동양 한의원의 기관지 확장증 시소탕에 도움을 청하십시오. 기관지 확장증 환자분들과 가족분들께서는 1차 의료기관을 거쳐 2차 의료기관을 거쳐 3차 의료기관을 거쳐 5대 메이저 대학병원을 거치시면서 기관지 확장증에 대해서 더 많이 아시게 되십니다. 그래서 기관지 확장증이 각 발생했을 때는 동양 한의원의 도움을 청하지 않으시는 것이 좋습니다. 왜냐하면 각 발생했을 때는 기관지 확장증에 대해서 잘 모르시기 때문에 신뢰 형성이 어렵기 때문입니다. 그래서 기관지 확장증으로 1차, 2차, 3차, 5대 메이저 대학병원의 도움을 받은 이후에 동양 한의원의 도움을 청하시는 것이 좋습니다. 왜냐하면 그때는 기관지 확장증에 대해서 잘 아시기 때문에 신뢰 형성이 쉽기 때문입니다. 동양 한의원은 기관지 확장증을 도와드릴 수 있지만 기관지 확장증 환자분들과 가족분들께서 기관지 확장증에 대해 잘 모르실 때는 도움을 청하지 마십시오. 기관지 확장증 환자분들과 가족분들께서 기관지 확장증에 대해서 잘 아실 때 도움을 청하십시오. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양 한의원은 균형입니다.